দোয়া করবা সবর লাগি। নৌকা সাজাইছে দেখইন কত সুন্দর করি, মাশাআল্লাহ। আসসালামু আলাইকুম। প্রাকৃতিক সৌন্দর্যে ভরপুর আমরার সিলেট ভূমি, চারিদিকে সবুজ শ্যামলে ঘেরা। প্রত্যেক বছরই, মানে সারা বছরই আমরার সিলেট পর্যটক অকলর আনাগোনা থাকে। এর মাঝে বর্ষার সময় আইয়া হারলে আমরার সিলেটর বাইশটিলা মানে অনেক সুন্দর একটা প্রাকৃতিক এবং পর্যটক স্পট অইয়া উঠে। আপনারা যারা আমরার সিলেটর বাইশটিলা গেছইন না বর্ষার সময়, আপনারা সবে আসলেও মিস করছইন। সাম, কিতা খবর তোমার? আসলে পরিষ্কার, তারা কিন্তু জুতা লইয়া নৌকাত উঠবার দিন না। ডুবি গেছে, তাই জন্য এখন মানুষ না, মানুষ গেছে। কালাম ভাই, আসসালামু আলাইকুম। বাইশটিলা নি? জি ভাই, বাইশটিলা। ওয়ালাইকুম আসসালাম ভাই। নাইম লস্কর ভাই লেখছইন, গানটা খুব সুন্দর লাগছে, পুরা গানটা গাইবার লাগি কইছইন। বাইশটিলা থাকি সিলেট এয়ারপোর্ট কান্দাত অওয়ার কারণে ইনো আপনারা সব সময় আসলে প্লেন উঠা নামা দেখতা পারবা একবারে কান্দা থাকি। বাইশটিলা গেলে আপনে বেড়াইবা, ঘুরাইবা, আখতা দেখবা মাথার উপরেদি প্লেন আইছে। আসমানে যাইও, ধরতে পারবো না তোমায়। পাতালে যাইও না রে, ছুঁতে পারবো না তোমায়। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও। তবে বর্ষার সময় আসলে প্রাকৃতিক সৌন্দর্য যতটুকু না উপভোগ করা যায়, তার থাকি বেশি কষ্ট অইযায়, মানে এই সাইডর মানুষ অকলর, কারণ এই সাইডর মানুষ অকল নৌকা দি ই সময় আনাগোনা করা লাগে, কেউর কেউর বাড়ি ঘরে আবার পানি উঠি যায় আওর এলাকা অওয়ার কারণে। তাইন তাইন কইছইন আমরারে 1 ঘন্টা ঘুরাইবা, তবে কত সময় অইছে আমি আসলে দেখিলাই। 15 মিনিট অইছে, 15 মিনিট। ইনো আইলে আপনারা দেখবা ছোট ছোট বাইচ্চাইন্তে নৌকা চালাইরা, আসলে তারা এক্সপার্ট অইগেছইন নৌকা চালাই চালাই, তারা অভ্যস্ত অইগেছইন। ঘন্টা 400 টাকা। আপনারা আইলে আসলে আমি আবার কইয়া দিরাম, বালা করি বুঝিয়া তারপরে নৌকাত উঠবা। আমরারে অনো কইছইন তাইন তাইন যে ঘন্টা ও নৌকা নাওরা। 1 ঘন্টা আমরারে চক্কর দিবা, কিন্তু 15 মিনিট অইছে আমরারে ঘুরাইয়া লইয়া আইছইন। ও ভাই না, পিছেদি মারতায় বুলে। ই দুইজনে দুই ভাই না, ও ভাইরা বাবা। বুকের ভিতরে রইও রে বন্ধু, বুকের ভিতরে। বালা লাগের আসলে। আপনারা এনজয় করতা পারবা ইনো আইলে। ইখান অইছে আমরার সিলেটর বাইশটিলা, সিলেট এয়ারপোর্ট থাকি আপনারা আইতা পারবা, বা আপনারা যদি শহরর ভিতর থাকি কেউ আইতা চাইন, তাইলে পাঠানটুলার বায়দি আইতা পারবা, গুয়াবাড়ি অইয়া আইতা পারবা। ইতা ঘরো তো পানি উঠছিল নি বা? সবর ঘরো পানি আছিল নি? সবর ঘরো আসলো। ও ঘরো ডুবাইল আসলো, মাদ্রাসা ডুবাইল আসলো, ব্রিজের মধ্যে পানি আসলো। বাইদি মানুষের ঘর সব ডুবে গেছে। সব ঘরাইন ডুবাইল আছিল নি? ই কিতা কও বা? আর যারা নামাত, তারার ঘর আস্তা ডুবে গেছে। তো তুমরা নলা কুটি কুটি বাইচ্চাইন্তে নৌকা চালাও নি বা? ও, আরো ছোট ছোট বাচ্চা। ও, নৌকা কুটি কুটি এক বাইচ্চা নৌকা চালার। ও, তার মন্তানোর বাড়িতে এমন তার ও নৌকা, সব নৌকা সাজাইল। বাইশটিলার এই প্রাকৃতিক সৌন্দর্য যদি আপনারা উপভোগ করতা চাইন, তাইলে আপনারা অবশ্যই বর্ষাকালো আপনারা বাইশটিলা যাইতে অইবা, কারণ শীতকালো গেলে কিন্তু আপনারা বাইশটিলার কুনু সৌন্দর্যও পাইতা নায়, খালি ধুলাবালু পাইবা। ও দৌকা, ইনোর মাঝে শীতর সময় অইয়া আনলে ইনোর মাঝে কুন্তা থাকে না। দেখিও পড়বায় বাবা। হুসাম মাঝি। হুসাম মাঝি। হুসামে নৌকা বাইরা। তাইন নৌকা বাইতা, তাইন শখ মিটাইরা। দেখি আমরার বায় একটু চা আছেন বাবা। পানি দিলাইছে নি তোমার মুখো? তো বাইচ্চাইন তো খুশি কররা, ইটা দেখিয়া ভালা লাগের। না বাবা, একলা একলা বইও না, আইও। আমরা ঘাটো আইছি। তাও গাছ টাছ লাগাই দেও নি। খুললো, খুললো, আমরা আইছি, আইছি। ভালা আছেন? আসসালামু আলাইকুম। খালি পায়ে লাগবো গিয়া। আর আজকের আকাশটা দেখউক্কা কত সুন্দর, দোয়া করবা সবর লাগি। নৌকা সাজাইছে দেখইন কত সুন্দর করি, মাশাআল্লাহ। দেখছইন নি কত সুন্দর করি নৌকা সাজাইছে তারা। প্রত্যেকটা নৌকা কত সুন্দর করি সাজাইছে। আমরা ব্রিজ থেকে এগিয়ে। ও এক রাস্তা, ও এক রাস্তা, এখানো পুরা ওবাদি রাস্তা নি আছিল। রাস্তা বর্ষা, তারা নৌকা দি চলাচল করে। সবর ঘরে ঘরে কিতা নৌকা আছে? সবর ঘরে ঘরে নৌকা আছে। নৌকা না থাকলে ভাড়া দিয়া। এটা হইছে বাইশটিলার আরোকটা সাইড, মানে উত্তরর যে সাইডটা আছে। এত সময় আপনারারে দক্ষিণ সাইডটা দেখাইছি, এখন উত্তর সাইডটা দেখাইরাম। বাইশটিলা উত্তর সাইডটা হইছে মানে বিমানবন্দর area, airport, runway area. এখন আপনারা যেটা দেখতা পাররা, এটা হইছে এয়ারপোর্টর রানওয়ে। তবে দক্ষিণ পাশর ভিডিও ফুটেজর লগে কিছু কিছু উত্তর পাশর ভিডিও ফুটেজও আমি আপনারারে আগেও দেখাইলিছি। তবে আজকের এই ভিডিওটা আপনারার কাছে কিলা লাগলো, আশা করি আপনার মূল্যবান মন্তব্য জানাইবা ইনশাআল্লাহ। আর আপনারা বাইশটিলা আইতে হইলে বর্ষার সময় আইবা অবশ্যই ইনশাআল্লাহ। সব ভালা থাকুক্কা, সুস্থ থাকুক্কা। আসসালামু আলাইকুম।